mùa hai rừng chắc khâu bình yên nâng ấy và cam là năm chắc khâu bình yên nâng hai chị lừa sau mà chắc khâu bình yên là bỏ lại anh dàng đi hàng nộ chẳng hãy bàn chìa được khăn ông khó tê cả bởi số nếu khăn ông cà chà nặng khó tê cả bởi số bè mà hai cà chà nặng lô bàn tầm đầy thì đông ná nếu khăn ông khó tê cả bởi số lẫn thà chắc khâu bình yên khá đây rụt khá đây chia tay tạc một cơ tay là lo hả lại chúng cô chắc khổ rí khổ rư là chia tay tạc ta đây là đấy cứ chắc khổ rư khổ rư pha rong là chia tay ta đây là lo học tử một cơ lúc một sài sài ui sài sài chắc khổ phong sài rư nâng phong sài sao tạc là chia nâng phong sài sạp kẹt đi xùm lên phong đây là lòng tới Phật tử miền chất ở lòng lầy phần tái mình ai tiên tiên vô một vinh bàn tê và độc bóng đây được mặt tư không là tay tạc nữa thế độc bóng này là lòng tư không là tay tạc vì thế này mà sao mình khai môn chứ làm môn chiệt môn độc bóng này là lòng Phật tư vì lưu hồng phi nhiệt nhôm mặt mà chưa lực trong sự mất thực tiết nhiệt nhôm thà mặt mà chưa lực trong sự mất thà mà chưa bị tôi sự mất thực hôn lịch chất thực trong sự mất tới mà nghĩ tôi rồi đã thế còn cái mà chưa lúc vì đây tôi chỉ mà chưa không sự mất vì ở mặt tôi đã thế nè con người đó mình khơi có phần tài riêng chia tay tạc nè rưu chia tay tạc chả không được nhiên chia tay tạc cứ ca thần lòng phát tạc thầy nhưng mà mình chưa lúc mát thì anh ấy mà nó lên là lúc lên và tiếp đời lúc lúc tới nhưng mà nó lên và lại nà là nè ở trong tiền dục là ở tiền dục tiền dục bắt nhưng mà lúc mới lúc tới ta phê nó vừa tới cái lại nha phê mà dùng bạc ôi thai phê nó sao vừa lột tới ta phê nó vừa lột tới cái tôm nơi cái lại nha xong tiền cài tiền lệ đàn chơ rồi rồi cái lại nha ớt nó vừa lột mặt tờ mà này thà rút xin lấy khen đô kho thập tệ phò mìa đòn tìa tây ta đây là lòng tư đó thì đây là lòng tư đó á vì bắt bắt chân lên đó gặp một cái lọc ở bên bàn ấy và anh chị thần đại thà lên hồng tí cả bắt mà chơi nông sở mốt rồi tiết bắt mà chơi nông sở mốt thì cho mẹ bắt mà chơi nông tay vì ọt miên tôi là lì xô lấy tế để riêng đừng ra thằng này thằng cuốn là dưỡng chua và sót cái lòng của hai ấy nữa nữa vì ọt miên vân mà vinh ọt miên vân mà vinh tế vì thoát tay ọt liên tử tiền riêng là ó riêng mình là ó ó ó tay ọt miếng với một chút mà đòn tiền tề thế nè tại với cái dương ban chưa tiết chưa được mây cảm ban này để bọc mây ở cả lãng tay tầm nọ đôi chỉ dương thẳng hộp bá ở đài đài mơ tu tức là đài đài mơ rương nó là đài đài dần tờ khơi ru mà đẹp nó là đài đài còn cái đọc đài nâng con là người rút nó được đôi thì thay mà sơ mình biết là rút khi mà sơ mình nhắc ba mình lúc đó hai ba ba đó hai để rút các ba nằm co mà ba lấy con tê đôi chụp lên khi nông tè với khi qua này rút nè lên cu thì thằng lê thì ta nè nghiệp nhồm chơi mùa đêm mà sơ mấy dục ba thằng cu thư chẳng cờ ngày nắng mà đó khơi thư tiền sư là tình lưu đó tình lưu thì thay mà sơ mấy người có tình lưu không phải đi cứ bình lý không thầy nì chứ bình lý thì thầy mà sợ mấy từ ná hay là lột mấy cầu hai là lột bóng cầu hai mình ai cứ tiêm tiêu bình lý thì mà sợ mấy vô vào vinh tế tại bình lý thầy nế được đôi bình lý thì thầy mà sợ mấy chẳng tờ tề rưu từng ai chẳng phu mà dân ba khơi được thầy môn đồ đòn thầy nì thì con là đôi khí anh chẳng tờ còn bằng
ไว้แต่ยังตามปักตกบางเคยจะคงยินหายนกรูปารามนกผู้บางจะลดตัวให้มาประกาศปัจจุบันนี้คือกรรมแต่จิตมโนตมโนตมโนรูปนั้นบางบักบังตัวให้จังไงเด็กจังบางตัวอ่อนสมัยเนี่ยเงียบโทษตั้งหลายรูปมันคาไว้รูปเจียไตจักมันกระดาษกดเต้ทำแบบเจียได้บอกรู้นส่งใบปัจจุบันนี่ก็จังได้ก็รู้มันอายบ้านนี่รู้สมเลงเคลื่อนโรคเข้าถักเปะส่งไปแต่นุ้ยทาเชียระบอกรวมบ้านไรนั่งว่าองค์ประกาศสุดใดเจียแหละบักลอยฉันนั่นเองคือดำไปเอาเยื่อนึงดอกในสิ่งใดประกันให้กุมรานในสมาธิเพ่เต้กุมรานในสมาธิเพ่คือปัญญานั่นจมุ้ยได้สเตะจมุ้ยสเตะแต่ละตอนเคยพี่เวทโทรแต่ไม่จังปูนั้นคือจังแมนตามระยะในการสนับหนึ่งปัญญาได้ประจักษ์ชิมาสิมูลในสุดพี่เวทโทรนั้นคือจังคนนกก็เมียนเจ็ดเลยนายมันก็เซมระสานสิมูลในรูปนำปัจจุบันก็เตยชีบกโก้นำทั้งเตยชีบกโก้และมีสิใดสับสนับนะชีบกโก้นายมันเปลี่ยนดีเนี่ยแต่ใจมันเจ็บนายมันสับมันแหลมาแต่ก็คือชีบกโก้เลยทับเลือกน้องปัญญาเราไม่ชีมือปัญญาหนึ่งอันในประเดี๋ยวมือเพียบอ่อนตรงสมัยปัญญาชีวันชีวิตมาหุเซทางนอกชีวันได้มีปัญญานั่นคือชีวิตเราประสานั่นคือมีในชีวิตได้เหมือนปัญญาละมาลมอว่าปัญญานั่นอันปัญญาได้จะเจอเลือกน้องสตาปคานหาสตาปคานได้ชีโลกเกี้ยเราโหตามโลกก็ตระหนักตื่นนะปัญญาได้ประเจอหรือก็สัตตทานได้ประเจอจิตโลกิยะก็อาเยาะบ้องในสิ่งใดตกกาลังตกกาประกันได้เคลียร์ได้ชนะแต่ปัญญาหรือก็สัตตทานในการละจิตโลกก็ตระหนักนะจิตโลกก็ตระหนักคืออาจิมรู้อาเยาะบ้องในสิ่งใดตกนั้นได้จิตสมุทเฉดคือสิ่งใดต้องการล้างการเปล่าเฉียดนั่งอ๋อเท่านั้นคือตามประเดี๋ยวประเดี๋ยวนั่งปกติอายุพอจักตกเราหนึ่งเป็นหนึ่งเตียนตื่นมาใส่บาทเคยในจักโคสาวตาเพียรและชีวะหากายเฉียดจนออมนั้นชีอนัตตาเติบอายุพอจักตกตื่นมาประสมัยสามปุตตองสุนไลท่านเรียกพอทั้งหลายที่เขามันอายุพอจักตกตื่นมาได้บาลในเมียนกาประกันจักเขาวิญญาณจิตลุนสาวตาวิญญาณจิตลุนขึ้นแต่วิญญาณจิตลุนจีวะหาวิญญาณกายวิญญาณมโนวิญญาณจิตลุนที่เขามันอายุพอจักตกตื่นมาได้เขาอายุพอจักตกตกบ้านอาศัยกาบันคืนนะอาศัยกาบานคืนเลยจักเขาสอบตาเพียรเนี่ยชีวหากายเช็ดหรือก็มันเอาวิญญาณนั้นมันเตียนเกียรติตกนั่งเชียร์นาตาเติมอาบ้านเลยเป็นเนื้อเปลี่ยนนะการสมรัยเนื้อเป็นเนื้อเปลี่ยนนั่นใช่ไหมมันแม่นสมรัยเตียนเลยเช็ดนั่งในเมียนกาประการมวลในขนมรูปสมเลงขนมรูปข้าวขับแต่ความมีรำเต้บกโกลแต่บานสมรัยในแปลงในเตียนคือเชี่ยบกโกลแต่เมียนเช็ดรูปสละทบมันประกันรูปเลียนมันทาจิตลวนนั่งเจอบานสมรัยในแปลงในเตียนเจอบานขบันตายส่งไปวิปัสสนาในจิตโลกเกยะดาวเมียนกายกำจัดบองในอัตตาตุนูนในกรีดอยสันนะคือกับประธานปฏิบัติในการล้างในกรีดอยสันนะนั้นก็มันก่อนบางเคยจะเป็นเปลี่ยนแต่ก่อนแต่บางแหลกบองในอัตตาตุนูน
ដោយគ្រាឋានៈម្ដងមកកាលតែប៉ុណ្ណោះតែថាធ្វើឲ្យជាច្បាស់នៅព្រះនិព្វានមិនទាន់ទេពីព្រោះចិត្តនឹងនៅជាលោកិយៈតទៅលោកកតរៈទៅអាចរួចផុតចាកពីលោកនេះដល់នៅព្រះនិព្វានទៅបានចឹងហើយបានជាវិបស្សនារបស់ថៃជននឹងអាចមានឃើញ ដល់ខែផលទាំងឡាយទាំងពួងមិនទៀងជាទុកនឹងជាអនាគតក៏បានដែរបានគ្រាន់តែជាការសមឧបនិស្ស័យនឹងបានលើសិទ្ធិសក្តិខ្លះនឹងបច្ចុប្បន្នជាតិតែប៉ុណ្ណោះតែថាឲ្យបានសម្រាប់នៅអ្នកផលព្រះនិព្វានព្រោះការបានឃើញនៅគ្រាដែលកណ្ដាលនោះនៅទេគ្រាន់តែជាឧបនិស្ស័យតែប៉ុណ្ណោះតែក៏ល្អណាស់ទៀតណាក៏ល្អណាស់ ពីព្រោះអីគឺថាបើមិនសមអំពីដែលគ្រឿងឲ្យឋានៈនឹងជាដើមទៅទេតើអ្នកណាដែលសមឲ្យយើងព្រោះតែយើងមិនសមទេតែថ្ងៃណារួចផុតចាកទុកបើយើងមិននៅណាអំពីចាក់ខោសត្វជាដើមនឹងទេតើអ្នកណាទៅនៅណាជំនួសយើងបាន ទោះរបស់ចាក់ខោក៏មានទោះរបស់សោតៈក៏មានភាពអ្នកជីវហាកាយចិត្តក៏មានទោះនឹងគឺជាសភាពមិនល្អទេណាភាពមិនល្អនៃផ្នែកត្រជាច្រមុះអង្គការកាយចិត្តនឹងមានគ្រប់គ្រប់គ្នាដែរដូចជាទោះរបស់ផ្នែកវិញអញ្ចឹងរាប់តាំងពីរង្វង់ផ្នែកដែលយើងហៅជាកាយផ្នែកឡើងទៅជាចាក់ខោកសាន ที่จักขุปสาทก็ดูจักขุปรสาคือก็ปัสสาน่ะสถิตคล้าในจักขุไอ้ที่ตั้งที่ที่กายในจักขุวิญญาณนั้นพอถึงปีเมื่อเราอาศัยนี้จักขุวิญญาณอาศัยจักขุปสาทมีในจักขุวิญญาณปัจจักขุปสาทก็มันอาจเคยรู้บ้าง ไอ้มีนจักขุปสาทอัตจักขุวิญญาณก็พอถึงปีตรัสอาศัยគ្នាเนี่ยอาศัยគ្នាในគ្នាฉะนั้นบางทีโลกสมัยถ้ารู้ปทโธนั้นมีปทโธนั้นตรัสอาศัยគ្នាตัวเองตัวหมอเติบอาจนั่งอารมณ์ตัวบ้านคลั่งไอ้ได้จิตนั้นจิตนั้นก็จิตนั้นประกาศดังรูปจิตนั้นก่อนจะดังรูปดังจักขุวิญญาณประกาศดัง ก็ปัญญาบัดอัดเรียนบัดโทสมรักติดคล้อยดังเตตาเรียนไอ้ก็ดังอัดเรียนจักรโทกษาตั้งเตโนไปใช่ไหมตอนแต่ยืนบัดเลยเจ็บเต๋อจักรโทวิญญาณก็การล้างอัดรู้ได้นะคือจักรโทวิญญาณการคลองเป็นแต่รู้บอกบัดตุกจิโมจักรโทกษาก่อนแต่ยืนบัดเลยจำเต๋อตา จักขุวิญญาณการล้างบ้านโดยประดิษฐ์อัตมาจังจักขุวิญญาณนั้นอาศัยเลยมันจักขุกษาโดยต่อแต่มีเป็นเลือดกรุ๊กกรอนมันอาจการล้างบ้านติดแม่ละเจ็ดนั้นก็การทำอารมณ์ก็ปัญญาบารู้มันกรุ๊กกรอนนะให้มันกรุ๊กกรอนจักขุวิญญาณนั้นอาจการล้างบ้านได้โดยเชี่ยอังในจักขุวิญญาณอาจการล้างบ้านอาศัยให้ดวงยาน สามพันนับตาจักโขสักประจักโขนั้นมันตอนใบเคลยเมื่อคราละอจักโขกษาตั้งนะปาทะกตาตารูปานังเมียนรูปนั้นบกการกันลองในจักโขอาลาวกะสามิสิตังเมียนกันลืมห้องแต่เงิดเกิดมันได้เคยบานแต่มันเนี่ยสิการะให้ตัวกันเมียนมันเนี่ยสิการะเทียบ บาดเลยเจ้าเจ้าเลยเชี่ยเลยสนับไปนาน้องติดดาวกับติดมกอดดังห้องก็อย่างนี้มันเนี่ยสิการะโยกจะตกหน้าขนาดหน้าบ้ารูปไอ้น้องเนาะเงียบโยกบาดเลยเจ้าเจ้าก็ได้พลุไอ้ตุ๊กตาตุ๊กตาบ่มีตุ่มเงินเต็มมันเคยอย่าไว้เจ๊ก็ไปอัดเคยยังไงวิจัดให้บุญเลยมันจะเชี่ยเลยมันดาเลยมันใส่ใส่นาเราสั่นเตอร์ ຈັ່ງເວົ້າໄດ້ມີມະນະສິການະນັ້ນຕຽມຈຸນຍອຍຈັກຄົບວິນຍານກາດຫຼາຍເຮົາ
ສັດຕະຈິອັງປະມາທັງອ້ອມໃຫ້ຈຸມຫນ່ວຍກົບປະການທັງອ້ອມຈຸມຫນ່ວຍກົບຢ່າງທັງອ້ອມໂດຍຈະຄືມະຊິນຫນ່ວຍຈັ່ງອາດໃຕ້ຫມົກອາດສະຫນາການໄດ້ບານອາໄຊມີນພືມີນຈິດນະມີນການປັກຕົກຄືນຄືນຈັ່ງໃຕ້ບານຄືມະຊິນນັ້ນວິອາດສະຫນາການໄດ້ບານມີນປ່ອຍມີນໃສໆສັບກົບທັງອ້ອມບານວິອາດສະຫນາການໄດ້ບານ ແລະយ៉ាងណាចាក់ខោវិញ្ញាណដូចជាគ្រឿងម៉ាស៊ីនមួយចឹងដែរដែលវាអាចដំណើរការទៅមុខបានហ្នឹងគឺវាមានអំណាបោះវាដែលត្រូវកើតឡើងចឹងចាក់ខោវិញ្ញាណដែលមានការប្រកាន់ដែលសត្វលោកទាំងអស់តែតែប្រកាន់មកចាក់ខោវិញ្ញាណជាខ្លួនចាក់ខោវិញ្ញាណជាខ្លួនហ្នឹង มองที่อัตตัญญาแต่มองที่อัตตัญญาอัตมีการเคยในจักรวิญญาณเนาะจิตตกอัตมาเคยจักรวิญญาณจิตตกจักรวิญญาณจิตตกจิตตกคือเรื่องมันหลอกมวยขนมตลอดเล็กมวยนึงบ่อยโบสบายเพียบมันสะอาดครบแบบอย่างทั้งอ้อ ในระบบมนุษย์យើងนั้นมีตั้งแต่ที่เพียบใดตึกเพลิงช่อเชียดเชียมเชียดตุ๊กเชียดเงือกอ้ายไอ้สัตว์ประเภทต่างๆในบรรดาครบอย่างในบรรดาดังนั้นจักรโรโกโรคลองเพลกก็มีในนั้นอาจมีในนาชงายเตนะโรคลองเพลก จักรโรโกซาวแต่โรโกเนี่ยโรคมันอ้อกรุบบางอย่างอะไรหนึ่งในดังใดยืนก็กระตุ้นกระตีปันแหนโรคนั้นก็กระตุ้นเลยมดชีดชีดจะทำในดังใดเห็นไหมความจักรโคยืนนั้นจักรโคเลยหาชีดบางยืนยืนแต่จะประกันหาชีดบางยืนนั้นก็โรคนั้นก็กระตุ้นกระชีดโจ้ของแต่โรคอะไรถึงป้วน เพียบมันสะอาดแต่ไหนแต่ปวงจวนก็สาเนยเนยลางก็ห้องเนยลางใบเนยลางกันตีแคลนเนยลางเฮาโปขดาวซาใบเนยเหมือนรู้ไรถึงลีมาต้อนของอาตกนั่นนะเนยเห็นไหมจิตตกนะจิตตกใครเลยนะอับบานสำราญในตรุษตรอนบานบัดเนยอับบาน ปีใบมาไอเตบุญมาไอเตในเด็กมาวิชาบาดในมันดูเตจิตตกเป็นบาดเด็กได้แต่หายนะจะเข้าวิญญาณนั่งเห็นจิตตกเลยนะมีหนึ่งงานก็ปลาบานกับโฮจะเข้าวิญญาณนั่งเนาะโดนเครื่องมาเส้นหรือก็โดนจีเยี่ยมเยี่ยมอะไรจังปลาปลาจานเข้าจานเราจาน ดูกายระวังยืนนั่งเฮียนปลาปลาเลยสำลักคลางเต้ก็ไปกายตกโดยที่จะเข้ามืออยู่เต้โดยที่ไหนคลาโชจัดมือตู้ดุดโต้ไปชอบผมเตะรูปเพี้ยเต้นั่งโอ้ยมือมือโหดเต็งเวนตาเมื่อที่ก็ถ้าอัดมือบานในมือเลยกาปัดดาวมองเต้สำราญให้คนเต้สำราญกาเต้โปรดักเพี้ย ตัดเพี้ยจังคำกลางสำลักสำลังมือในนั้นลังก็ออมไพร์นะให้คำกลางมืออายุนั้นเชียงหาสับหกสบายตามตามเรื่องโกนขมิ้นตามตามเรื่องโกนขมิ้นมือที่นิพนธ์นั้นนะเคยเนี้ยรูปยังเตอร์เคยจะสักเคยจะบอกโกนอะไรจังเตอร์ นวิสลานี่นี่วิสอาบนุก็วิสอมสักให้ไอ้ให้คนที่สักคนที่บอกตัวเรื่องจำเตอร์ก็เป็นแต่ยังสังเกตมือรูปหันคลายปิดตู้ดตัวให้รูปนำตู้ดตัวมีแต่ข้อนี้ไอ้รูปนำตู้ดตัวก็อับดังอารามรูปคลายตู้ดตัวก็อับดังอารามอับดังโดยขณีรูปสมาวเตอร์เต้สมาวเตอร์ กรอนแต่ตัวคิ้วมาหอมซองเลื่อนขมายตนาคือตระกะคิ้วอะคิ้วเต้ตนาตระกะเลื่อนอะเลื่อนเต้ตนาคิ้วคิ้วช้างก็สนมาตะไรเชยจังเต้
ก็สนมัสถาจิตตาชื่อจิตไอ้ไอ้สับครบจิตปอสมบอลสบายจังเติ้ลก็สนมัสถาเออรูปนั้นนั้นให้รูปนั้นให้อ่าก็เนาะตู่ไอ้อ่าจังเติ้ลสนมัสโตนั่นเหรอแม่นั้นยังโยมสนมัสโตคิวลุงกับห้องเศร้ากรุบโตจังอ่ะจานโดยปอมาสรบคนนี้นั้น ก็สร้างหนามมัดให้ชีมันดูเนี่ยแต่ยืนสอบยืนสลายอย่างเราเท้าเมียแต่เมื่อตัวตัวคลายดับได้ดับได้ขันหมดจังเลยเนี่ยเมื่อไกลลาบบางที่ดาวเทียนตัวตัวไอ้นอกซอกก็แต่นั้นช่องย่อใบใบที่จับตัวตัวได้ เอาตาผ่ามีมีใหญ่อุระขย่อมมือมือตู้ตู้มือมือยังเตอร์เรียงหน้าเด็กยังซ้อมซ้อมซ้อมแต่เจ้าหน้าบังคุกเกย์เลยเจ้าขันขันเตยขันตู้หายหลงงงหลงงเอาติดต่อแฟนขันนั้นซะเรื่องที่ทอซ้อนนั่นนะ เมื่อคำตาไปกับไรนั่นคือนั่นนั่นกับไรนั่นเหมือนสัตว์สัตว์เฮาเฮ้ยได้คำตาเติมไอ้เมื่อกี้มันเลยเรื่องเช่นมายืนจำมือให้เราแต่มือต้องอยู่ปากการเตยปากตีนอยู่ลายการเตยกุ๊บเตยเลยมือเจ้าใส่จะเป็นทำไมเตยเลยขณะมือนั่นมายืนเกิดมือสังเกตเป็นนัดเจ็ดได้กับปงแต่มือตู้รุ่นโตเรื่องราวต่างๆนั้นหวานมือสุดเตะที่มันเข้าไอ้ดาวแต่ขณะอ่ะก็สร้างหลักการแบบบอด หน้าตาหน้าติดมาไอ้เจ็บเป็นแท้อาจมีชีพบาดเจ็บอาจเหยียบเจ็บบาดเจ็บอาจเหยียบสัตว์มาเชี่ยวความบางคลั่งนั่นรูปนั้นมีสมเอาแต่เป็นแท้นักต่อตัวมันก็ตัวเป็นอาจขังอาจขาดเจ็บสลันขาดเจ็บออกตัวละอ้อจะเจงหมอสลันตัวละอ้อหลังเนี่ยพระสลันรูปนั้นตัวละตัวหลังก็สปอร์มล้วนวันนี้นะ ลายอับโผล่ไปหกตัวเงินบานมวยหนึ่งมอลายเต้มันลายจะน่าต้องอ๋อสลายตัวของตัวเด็กโตตัวเช่นตัวไอ้จังเตอร์ไอ้ออฟนั่งนั่งไปออฟสลายจะไหนกันเชื่อหนึ่งนั่งนั่งหรือมันกลายตัวเด็กโตมาโตเพียงจังนะยังมันกลายของก่อเป็นเชี่ยบานตัวกลางบานอะไรอย่างนี้อย่างโน้ตเต้ ไปกลายกายไปกายให้เงียบเงียบได้จะปราบปานได้นองตูดตรงเกิดฮะกินเลี้ยงถ้าเอามาโน่นเนี่ยนั่งดาวเคลื่อนดาวอายุมาสายกายไปลือได้เงียบเงียบไปลือได้อ่านลือได้แต่ดำนองตูดโตเห็นลือได้ก็กินเลี้ยงเกี่ยลือได้เรื่องเป็ดนั่งก็ยังได้เรื่องระบังยืนนั้น มือยืมปากกาดังให้ถ้าเกินข้าวหยุดข้อจำปราบเดินในคลองตู้ตกลงเรือมือยืมปราบบาดเรื่องตัดนั้นก็อับบานช่างแต่เราคาดวิการที่ไปเสื่อมต่อคืนระบายยืมมันแต่มาดองแต่ใจกาลายเราเทอะไรเราอับโยเราไม่ยังไม่นั้น การล้างการหลังอย่างเดียวมันมีเนื้อไอ้ที่เราการล้างการล้างเลี้ยงมันอาการตามมาเต้เป็นเชียงบานนะเราเรียงกายวางยืนในประตูเรียงรอดง่ายเป็นเชียงบานนี่คือเชียงกาตัดเต็มจำในสังขารโถใช่ไหมมันอาการของก่อเป็นเชียงบานกูสังเวยก็เป็นนะสังเวยไปเดียวกับปงแต่รุ่นเราที่มวยปัจจุบันนี้นะ ไว้ในกรุงเทพเราในปัจจุบันนี้ก็คือจิตการดวงในชีวิตมวยนั่งระบำมันเตียงจิตตกนั่งเชียร์นับตานั่งไอ้สมัยเมียนเชียนตะการปนนาระบำเปิดเป็นเนื้อที่เชียร์ระบำเปิดกรอนตาเป็นพวกตะเดกาเป็นอังตรงประกาศสมัยหากในโดยจิตเตรียมเตี้ยสมองโป้อังตรงมีนสมัยตาเป็นเพื่อ เอาเยื่อออกเนื้อเคลื่อนการเปิดกำลังที่ระบบนั้นตัว
ຈັ່ງໃດຈະຍືນຄົມປັງປະກັນປະນາປະນາຕະຊິກາປັດຄືມັນຕຽນຈິດຕົກມັນຊິອະນັດຕາໂຕໄດ້ສົມໃບຍືນຄົມປັງປະກັນຄັ້ງປະນາກໍໄດ້ຈັ່ງក្នុងຊີວິດຍືນສອບງ່າຍນີ້ອັດມີຕະກາຍຊ່ນາຍຂອງມັນໂຕຢ່າງນາບ້ານເດກາປະຕິບັດທໍຮຽນຮອດງ່າຍສຫຼັບທໍນີ້ນະ គឺគ្រាន់តែដើម្បីឲ្យយើងនៅសង្ខារធម៌ហ្នឹងទៅតាមសភាពពិតដោយព្រះអង្គទ្រង់ថាសម្ដែងថារូបមិនទៀងរបស់ណាមិនទៀងរបស់នោះជាទុក្ខរបស់ណាមិនទៀងជាទុក្ខមានសភាពប្រែប្រួលជាធម្មតាបុគ្គលត្រូវមានបញ្ញាយល់ឃើញតាមពិតណាយល់ឃើញតាមពិតឃើញទេថានោះមិនមែនជារបស់ខ្លួនឡើយ អញ្ចឹងក្នុងការសិក្សាពុទ្ធរៀនរាល់ថ្ងៃនេះគឺមិនទៅកែឆ្នៃសង្ខារៈធម៌អ្វីមួយឲ្យមកជាថាសង្ខារនេះជាខ្លួនសង្ខារនោះមិនមែនជារបស់ខ្លួនទៅតែទេទៅប្រែសង្ខារថាឲ្យវាទៅជាមិនមែនជារបស់ខ្លួនទៅទៅវាបានសុខឬយ៉ាងម៉េចមិនមែនទេធម៌ទាំងឡាយទាំងពួងនឹងមិនមែនជារបស់ ខ្លួនយើងស្រាប់ទៅហើយគ្រាន់តែមានបញ្ញារំដីទៅដឹងរបស់ស្រាប់នឹងទេតើឥឡូវហ្នឹងគឺគ្រាន់តែមានបញ្ញារំដីទៅដឹងរបស់ដែលមានស្រាប់នឹងដែលមានហើយនឹងប៉ុណ្ណឹងទេណារបស់ហ្នឹងវាជាអនត្តាស្រាប់ទៅហើយមែនទេញាតិញោមមិនទៀងស្រាប់ទេមិនទៀងហើយជាទុកហើយទេជាអនត្តាទេ អញ្ចឹងការបរិមាណធម៌ដើម្បីសង្កេតពិនិត្យចំពោះសង្ខារធម៌ទាំងឡាយទាំងពួងមានរូបជាដើមនឹងត្រូវទៅកែប្រែរូបនឹងឬក៏យ៉ាងម៉េចក៏អត់ទេគឺគ្រាន់តែចូលទៅដើម្បីឲ្យដឹងនូវរូបនោះមិនមែនជារបស់ខ្លួនតាមពិតឲ្យឃើញតាមពិតប៉ុណ្ណឹងគឺរូបខ្លួនណាអញ្ចឹងការសិក្សាធម៌ទាំងឡាយទាំងពួងនឹងគឺគ្រាន់តែដើម្បីឲ្យឃើញតាមការពិត របស់ពិតតំណាឲ្យបានកំណត់ណែរបស់ពិតតំណាឲ្យបានកំណត់ឃើញប៉ុណ្ណឹងនឹងគឺរូបខ្លួននឹងលែងចូលជំពាក់នៅក្នុងលោកនេះហើយដែលជាតែមានការជាប់ជំពាក់ហើយជាប់ជំពាក់ទៀតមិនអាចទៅកាន់ព្រះនិព្វានបានមកអំពីមិនទាន់ដឹងរបស់ពិតមិនទាន់ឃើញការពិតនៃចក្ខុវិញ្ញាណសោតវិញ្ញាណជាដើមនឹងដោយសារតែមិនបាន ឃើញការពិតនៃចក្ខុសោតៈធម៌ជីវៈហាកាយចិត្តឬមនោវិញ្ញាណនឹងឯងទើបត្រូវមានការបន្តគប់ជាកំណើតច្រើនជាមូលហេតុមិនចេះដាច់បើថាមិនទាន់បានឃើញការពិតព្រះអរិយបុគ្គលទាំងឡាយទាំងពួងបានឃើញការពិតណាបានឃើញការពិតបើតែឃើញចឹងទៅឃើញពិតអស់ប្រការ អស់ប្រការអស់សេចក្តីប្រការឃើញព្រះនិព្វាននៅនោះឃើញព្រះនិព្វាននោះអត់បានឃើញខន្ធណាមួយជារបស់ខ្លួនកាយយតនៈណាមួយធាតុណាមួយជារបស់ខ្លួនទេឬក៏បដិច្ចសមុប្បាទធោឲ្យនៃបដិច្ចសមុប្បាទអវិជ្ជាសង្ខារណានេះមរូបវិញ្ញាណឯជារបស់ខ្លួនទេ អត់បានឃើញអវិជ្ជាជាដើមនឹងជារបស់ខ្លួនទេអត់បានឃើញសង្ខារជារបស់ខ្លួនទេអត់បានឃើញនាមរូបវិញ្ញាណសាលាយតនាខាសៈវេទនាតមហាឧបាទានកម្មគប់ទាំងអស់នឹងជារបស់ខ្លួនទេគឺឃើញត្រឹមតែជាការប្រព្រឹត្តទៅនៃខរឬបដិច្ចសមុប្បាទធម៌ឬក៏ការប្រព្រឹត្តទៅនៃសង្ខារធម៌តែប៉ុណ្ណោះឃើញណា นั่นคืออดเมียนที่ใดประกันเตือนเราเข้าการประเตือนในปฏิจจสมุปบาทธรรมเตือนเราเคยปฏิจจสมุปบาทธรรมมีทางวิชีสังฆาเจดามนั่นคือจิตโทนั่นคือจิตโทคือที่สะเพียงแวะโทได้เมียนตัดการหลุดหายเชี่ยปัจจัยเอาเพียงหนึ่งเพียงปนันเตจิตสัตย์เทวกุลอดเมียนเตตรงนั้นแต่กะนาคนจะอายรูปล้วนพอจากตกจังไรจังปูนจากบ้านนั่นเอง